달빛 정류장에서 만난 너. 제1장. 매일 밤 같은 자리. 늦은 밤이면 늘 그곳에 앉아 있었다. 시계는 자정을 조금 넘겼고 정류장 앞 가로수에는 가을바람에 바스락거리는 낙엽 소리만이 조용히 흘렀다. 그는 늘 같은 자리에 앉아 있었다. 정류장 벤치의 오른쪽 끝. 왼손에는 따뜻한 종이컵 커피와 오른손엔 낡은 책 한 권. 사람들은 이상하게 여겼다. 이곳엔 자정 이후에 버스가 오지 않는데 왜 정류장에 있는 걸까? 하지만 그는 한 번도 설명하지 않았다. 아무도 모른다. 그 자리가 그녀를 처음 만났던 자리라는 걸. 그날도 마찬가지였다. 바람은 살짝 쌀쌀했고 별은 흐릿했다. 하지만 달빛만은 유독 환하게 그를 비췄다. 그는 책을 펼쳤다. 제목은 달빛 아래 기다리는 법. 책 속의 글귀는 익숙했다. 어떤 기다림은 도착보다 더 아름답다. 그 순간이었다. 바람이 잠시 멈췄고 그의 옆에 누군가가 살며시 앉았다. 소리도 없이 다가온 존재. 하지만 낯설지 않았다. 오늘도 기다리시는 거예요? 그녀의 목소리는 조용했지만 오래된 멜로디처럼 가슴에 남았다. 그는 책장을 덮으며 웃었다. 오늘도 어김없이. 그녀는 벤치에 손을 올려 따뜻한 잔여를 느꼈다. 추울 텐데요. 그는 고개를 끄덕이며 종이컵을 건넸다. 따뜻한 커피예요. 오늘은 2잔 준비했어요. 그들은 말없이 커피를 마셨다. 달빛은 두 사람의 그림자를 조용히 감쌌고 정류장은 마치 시간에서 떨어진 작은 섬 같았다. 도시는 여전히 바빴고 세상은 소란했지만 그곳만큼은 고요하고 따뜻했다. 그녀가 물었다. 정말 버스를 기다리시는 거예요? 그는 대답 대신 하늘을 가리켰다. 가끔은 하늘도 정류장처럼 보이잖아요. 그녀는 미소 지었다. 아무 말도 하지 않았지만 그 말이 이해됐다. 누군가를 기다릴 수 있는 건 어쩌면 그 자체가 위로였을지도 모른다. 그날 밤 그들은 아무것도 묻지 않았고 그 어떤 확신도 주지 않았다. 하지만 마음은 아주 조금 따뜻해졌다. 그리고 그것으로 충분했다. 제2장. 조용한 고백. 다음날 밤도 어김없이 그는 그 자리에 있었다. 여전히 커피 2잔을 준비했고 책은 여전히 손에 들려 있었다. 그녀가 올지 확신할 수는 없지만 하지만 기다림이라는 단어는 늘 믿음을 품고 있었다. 정확히 어제와 같은 시간 그녀가 조용히 다가와 어제 앉았던 자리에 그대로 앉았다. 오늘도 책 읽고 있었어요? 그는 고개를 끄덕이며 책장을 넘겼다. 같은 책인데 다시 읽고 싶어서요. 그녀는 말에 웃었다. 그 책 제목이 참 예뻐요. 달빛 아래 기다리는 법. 저도 한번 읽어보고 싶네요. 그는 책을 그녀에게 살며시 건넸다. 이제 이건 당신 거예요. 정말요? 이거 소중한 책 아닌가요? 소중하니까요. 그래서 당신에게 주는 거예요. 그녀는 책을 조심스럽게 품에 안았다. 말없이 오래도록. 그 밤은 유난히 조용했다. 두 사람은 커피를 마시며 하늘을 바라봤다. 달은 어제보다 조금 더 둥글고 밝았다. 그녀가 조용히 물었다. 왜 정류장에서 기다리시는 거예요? 그는 한참을 고민하다가 대답했다. 누군가를 잊지 않기 위해서요. 그리고 누군가를 잊지 않게 하기 위해서요. 그녀는 잠시 고개를 숙였다. 그 말은 꼭 자신에게 하는 말 같았기 때문이다. 자신도 누군가를 기다리고 있었으니까. 혹시 누군가를 잊지 않기 위해 밤마다 잠을 뒤척이고 있었으니까. 정류장 뒤편에서 바람이 불었다. 낙엽 몇 장이 그녀의 무릎 위로 내려앉았다. 그는 천천히 일어나 그녀의 어깨 위 낙엽을 털어주었다. 작은 손길, 작은 눈 맞춤. 그녀가 말했다. 이 정류장 따뜻하네요, 이상하게. 그는 웃으며 말했다. 누군가를 기다리는 마음이
머무는 곳이니까요. 언제나 조금은 따뜻하죠. 그날 밤도 버스는 오지 않았다. 그들은 함께 버스를 기다리지 않으면서 그 어떤 도착보다 더 깊은 위로를 나누었다. 제3장 잃어버린 이야기들. 며칠째 이어지는 달빛 아래의 만남. 그녀는 이제 매일 밤 정류장으로 걸어오는 길이 익숙해졌다. 그 길은 조용했고 나뭇잎은 발끝에서 부드럽게 바삭거렸다. 그날은 유난히 바람이 차가웠다. 그는 여전히 같은 자리에 앉아 있었고 종이컵엔 김이 피어올랐다. 그녀는 벤치에 앉자마자 손을 호호 불며 말했다. 오늘은 정말 겨울 같네요. 그는 코트 속에서 작은 담요 하나를 꺼내 그녀에게 건넸다. 이건 준비해둔 거예요. 추울까봐. 그녀는 말없이 담요를 덮었다. 그 따뜻함이 마음까지 스며드는 듯했다. 한동안 말이 없었다. 그저 서로의 온기를 느끼며 시간을 천천히 마셨다. 그리고 그녀가 먼저 말을 꺼냈다. 사실 저도 누군가를 기다리고 있었어요. 그 사람은 이제 오지 않을지도 모르지만. 그는 고개를 끄덕였다. 기다리는 건 결국 자신과의 대화 같죠. 기다리는 동안 자신이 얼마나 사랑했는지, 얼마나 놓치고 싶지 않았는지를 알게 되거든요. 그녀의 눈동자가 흔들렸다. 아무 말 없이 손을 들고 있던 책의 표지를 쓸었다. 그가 준 달빛 아래 기다리는 법. 그 속에는 어쩌면 자신의 이야기도 숨어 있었을지도 모른다. 그는 조용히 말을 이어갔다. 전 누군가를 지키지 못했어요. 그래서 매일 이 자리에서 그때 하지 못한 말을 대신해요. 혼잣말처럼요. 그리고 달에게도요. 그녀는 조심스럽게 그의 손등 위로 손을 올렸다. 그 사람 들었을 거예요. 그리고 분명 알고 있었을 거예요. 당신이 얼마나 간절했는지. 그의 눈가가 아주 조금 붉어졌다. 하지만 그는 웃었다. 그녀도 웃었다. 그날 밤 정류장에는 유난히 별이 많았다. 그리고 그 별들 사이로 아주 오래된 마음 하나가 조용히 떠오르고 있었다. 제4장 따뜻한 이유. 그날 밤 그녀는 조금 일찍 도착했다. 아직 정류장은 고요했고 벤치엔 낙엽만이 앉아 있었다. 그녀는 조심스레 자리를 정리하고 앉았다. 손에 들고 온 건 작은 캔들 하나였다. 하얀 유리병 속 은은하게 퍼지는 바닐라 향이 정류장 전체를 감쌌다. 그가 도착했을 땐 그녀가 먼저 인사를 건넸다. 오늘은 제가 먼저 기다리고 있었네요. 오늘은 제가 늦은 거네요. 괜찮아요. 기다리는 건 이제 익숙하니까요. 그들은 조용히 앉아 캔들의 불빛을 바라보았다. 달빛과 섞인 노란 불빛이 마치 오래된 꿈처럼 아득했다. 전 요즘 이 시간이 기다려져요. 그녀가 말했다. 낮에는 마음이 시끄러워요. 모든 게 복잡하고 감정이 엉켜서 숨이 막히는데 여기 오면 그냥 괜찮아져요. 그는 고개를 끄덕이며 대답했다. 나도요. 여기선 조용히 괜찮아질 수 있어요. 말을 안 해도 누군가 옆에 있다는 것만으로 좋아요. 그녀는 갑자기 웃음을 지어내었다. 이젠 이상하게 버스가 오지 않았으면 좋겠어요. 그는 장난스럽게 물었다. 왜요? 우리 너무 오래 정류장에 머무는 거 아니에요? 괜찮아요. 버스보다 더 좋은 걸 만났으니까요. 그 말에 그는 아무 말도 하지 않았다. 그저 그녀를 바라보며 조용히 미소 지었다. 그 미소 속에는 수많은 말들이 담겨 있었지만 그저 따뜻하게 전해지는 온기가 전부였다. 그날 밤 정류장엔 달빛과 촛불 그리고 마음이 머물렀다. 제5장 어김없이 같은 자리에서. 겨울이 깊어졌다. 바람은 매서워졌고 정류장의 벤치는 이제 차가운 쇳소리처럼 느껴졌다. 하지만 그녀는 여전히 그곳에 있었다. 두 손엔 늘 그랬듯 따뜻한 커피 2잔. 그가 오지 않았다. 어느 날 갑자기. 처음엔 늦는 거라 생각했다. 그 다음엔 피곤한 날이겠지 하고 넘겼다.
하지만 밤이 며칠을 넘기고 달은 서서히 기울어 가도 그는 오지 않았다. 그녀는 여전히 정류장에 앉아 있었다. 그가 앉았던 벤치의 오른쪽 끝자리를 바라보며 자신도 모르게 중얼거렸다. 오늘은 제가 기다릴게요. 그의 말이 떠올랐다. 기다리는 건 자신과의 대화 같아요. 그리고 그녀도 알게 됐다. 이 자리가 자신에게 어떤 의미였는지. 누군가를 기다리는 마음은 결국 자신을 따뜻하게 안아주는 일이기도 하다는 걸. 며칠 후 정류장 벤치에 작은 메모가 놓여 있었다. 익숙한 글씨체. 달빛이 다시 차오를 때쯤 같은 자리에서 뵈어. 그녀는 웃었다. 그리고 조용히 고개를 끄덕였다. 겨울은 조금 더 길어졌겠지만 달은 다시 찰 것이고 그는 어김없이 돌아올 것이다. 그녀는 마지막 남은 커피 한 잔을 들었다. 하늘로 달에게 조용히 건배를 하듯 기다릴게요. 어김없이 같은 자리에서. 별빛 우산 아래서 비가 오는 날에만 열리는 카페. 비는 하루 종일 조용히 내렸다. 도시의 소음도 사람들의 발걸음도 오늘만큼은 비의 리듬에 맞춰서 천천히 움직였다. 그리고 그날 아주 오랜만에 그 카페에 다시 들어갔다. 낡은 골목 끝 작은 나무 간판. 카페의 이름은 별빛 우산. 하지만 평소엔 아무리 찾아봐도 문을 찾을 수 없었다. 그곳은 오직 비가 오는 날에만 문을 여는 특별한 공간이었으니까. 문을 열고 들어선 사람은 투명한 우산을 든 여자였다. 그녀는 조용히 우산을 접어 구석에 놓고 카운터 앞에 앉았다. 카페 안은 포근한 조명, 따뜻한 나무 향, 그리고 잔잔히 흐르는 재즈 선율을 가득했다. 어서 오세요. 목소리는 부드러웠고 낮게 깔려 있었다. 카운터 뒤에는 한 남자가 있었다. 긴 앞치마, 하얀 머그잔, 그리고 고요한 눈빛. 비가 오니까 오셨군요. 그녀는 고개를 살짝 숙였다. 이곳이 정말 있었네요. 어릴 때 들었던 이야기인 줄만 알았는데. 남자는 커피를 내리기 시작했다. 드리퍼에서 떨어지는 소리가 빗소리와 겹쳐졌다. 이곳은 기억을 마시는 카페예요. 기억을 마신다고요? 그는 고개를 끄덕이며 머그잔을 건넸다. 이 커피엔 당신이 간직하고 싶은 혹은 잊고 싶은 기억이 담겨 있어요. 향을 맡으면 떠오르실 거예요. 마시면 조금은 가벼워지실 수도 있어요. 그녀는 조심스럽게 향을 맡았다. 순간 오래전의 장면이 떠올랐다. 초등학교 운동장. 비가 오던 날 잃어버린 우산을 대신 씌워주던 소년. 그리고 그날 이후로 다시 만난 적 없었던 소년의 눈빛. 이건 너무 오래된 기억인데요. 그는 웃으며 말했다. 별빛 우산은 그런 곳이에요. 기억의 조각을 조용히 꺼내는 곳. 그녀는 커피를 한 모금 마셨다. 쓰지 않았다. 눈물이 고이려는 걸 살짝 고개를 돌려 숨겼다. 카페 안은 빗소리만 가득했다. 그리고 아주 오래된 기억 하나가 다시 살아나고 있었다. 2장. 향이 말을 걸다. 잔잔한 음악이 흐르고 따뜻한 커피 향이 천천히 그녀의 기억 속에 헤집었다. 그녀는 창가 쪽 자리에 앉아 비 내리는 골목을 바라봤다. 마치 창밖의 풍경처럼, 카페의 일부인 것처럼 조용한 정적이었다. 여기 앉은 손님들은 대부분 남자가 천천히 말을 이었다. 무언가를 떠올리거나 혹은 놓고 가요. 그녀는 커피잔을 살짝 돌리며 물었다. 저는 무언가를 잃어버린 건가요? 아니면 잊으려 했던 걸까요? 남자는 대답하지 않았다. 대신 작은 상자 하나를 꺼내 그녀 앞에 놓았다. 나무로 만든 작은 뚜껑. 그녀가 뚜껑을 열자
안에는 연필로 그린 듯한 손그림이 한 장 들어있었다. 비오는 운동장. 투명 우산을 들고선 소년이 그 아래 서 있는 어린 소녀. 이건 어떻게... 그녀의 눈동자가 흔들렸다. 그 기억은 커피가 말해준 거예요. 남자가 조용히 말했다. 당신이 이곳에 들어선 순간 당신의 남겨진 마음이 향기로 전해졌죠. 그녀는 조용히 숨을 들이켰다. 그리고 아주 작은 목소리로 말했다. 그날 이후 그 소년을 다시 못 봤어요. 우산 하나에 담긴 마음이었는데 그땐 너무 어려서 고맙다고도 말 못했어요. 남자는 고개를 끄덕였다. 이곳이 말이죠. 그 마음을 되짚어 다시 전할 수 있도록 만들어진 곳이에요. 그녀는 창밖을 바라봤다. 비는 여전히 조용했고 빛나는 가로등 아래엔 누군가의 우산이 스쳐 지나갔다. 그녀는 마음속으로 중얼거렸다. 혹시 그도 오늘 이 카페를 찾고 있지 않을까? 남자는 마치 그 생각을 읽은 듯 조용히 웃으며 다시 커피를 내리기 시작했다. 이제 2번째 잔이에요. 이번엔 조금 더 깊은 기억을 담을 거예요. 그녀는 2번째 먹을 잔을 양손으로 감쌌다. 잔의 온기가 손끝을 타고 심장까지 조용히 전해졌다. 이번 커피는 첫 잔보다 진한 향을 가지고 있었다. 은은한 초콜릿 향과 묵직한 깊이. 마치 마음속 가장 깊은 방을 열고 들어가는 느낌이었다. 기억은 향으로 남아요. 남자가 잔을 닦으며 말했다. 그 사람의 말투, 웃음소리, 심지어는 그날의 공기까지 한 모금 안에 다 녹아들기도 하죠. 그녀는 잔을 조심스레 입에 댔다. 그리고 눈을 감았다. 그 순간 눈앞에 펼쳐진 건 초등학교 마지막 날. 운동장 끝에서 기다리고 있던 소년. 손엔 익숙한 투명 우산. 이거 너 가져. 소년은 우산을 그에게 내밀며 말했다. 나는 괜찮아. 달리기 빠르니까. 그녀는 놀란 눈으로 우산을 받았다. 그때는 몰랐다. 그 한마디에 담긴 마음이 어린 소년이 용기를 다해 꺼낸 마지막 인사였다는 걸. 그리고 비오는 골목을 달려가던 소년의 뒷모습. 그게 그녀가 본 마지막 장면이었다. 눈을 뜨자 카페 안은 여전히 조용했다. 하지만 그녀의 눈가엔 조용히 눈물이 고이고 있었다. 그 사람의 이름도 잊어버렸어요. 그녀가 말했다. 그런데 왜 이렇게 선명하게 기억이 나는 걸까요? 남자는 조용히 커피포트를 내려놓으며 말했다. 마음은 잊지 않았거든요. 이름은 잊어도 감정은 기억돼요. 그 사람을 좋아했다는 마음, 고마웠다는 감정, 그게 향이 되는 거예요. 그녀는 잔을 내려놓고 창밖을 바라봤다. 여전히 비는 내리고 있었다. 그 순간 누군가 카페 문 앞에 멈춰섰다. 투명한 우산을 든 남자, 그리고 그녀와 같은 눈빛. 그녀는 숨이 멎을 것 같았다. 카페 문 앞, 투명한 우산 아래 서 있는 남자의 모습은 마치 기억 속 장면이 그대로 걸어온 듯했다. 그도 한참 동안 움직이지 않았다. 유리문 너머로 서로를 바라보며 그들은 아무 말도 하지 않았다. 남자가 천천히 문을 열고 들어왔다. 젖은 우산을 조심스레 털고 조용히 그녀 앞에 섰다. 이곳 진짜 있었네요. 그의 목소리는 낮았고 따뜻했다. 기억 속 그 소년의 눈빛. 조금은 깊어졌지만 그대로였다. 그녀는 입술을 때려다 조용히 고개를 끄덕였다. 정말 오셨네요. 남자는 웃으며 말했다. 비가 오면 이곳이 떠올랐어요. 그날 우산을 건네고 나서 언제 한 번쯤은 다시 만나고 싶었죠. 그냥 잘 지내는지만이라도 알고 싶어서요. 그녀는 테이블 위에 올려둔 그림을 그에게 내밀었다. 그림 속의 운동장, 우산을 든 소년, 그리고
어린 그녀. 이거 카페에서 받았어요. 이게 우리가 처음이자 마지막으로 나눈 장면이었죠. 그는 조용히 그림을 들여다봤다. 그리고 말했다. 그때 비가 그치고 나서야 후회했어요. 왜 이름을 묻지 않았을까? 왜 연락처 하나라도 남기지 않았을까? 나도요. 고맙다고, 좋아했다고 말 못한 게 너무 오래 가더라고요. 카페 안은 다시 빗소리만 남았다. 그리고 따뜻한 감정이 그 둘 사이의 침묵을 포근하게 덮어주었다. 그래도 다행이에요. 그녀가 속삭이듯 말했다. 이 비가 다시 데려다 줬어요. 당신을 여기에. 그는 고개를 끄덕였다. 다음 비 오는 날에도 여기 있을게요. 그때도 이 자리에서 당신을 기다릴게요. 비는 조금씩 잦아들었다. 카페 안에는 방금 내린 커피의 고소한 향과 조용히 흐르는 재즈의 마지막 음들이 남아있었다. 그들은 나란히 창가에 앉아 말없이 오래도록 밖을 바라보았다. 세상은 여전히 젖어 있었고 하늘은 아직 완전히 개지 않았다. 그녀가 먼저 입을 열었다. 다음 비는 언제쯤 올까요? 그는 잔을 들며 미소 지었다. 기다리다 보면 어느 날 문득 내리겠죠. 그녀는 고개를 끄덕이며 말했다. 그날도 여기 와주세요. 저도 올게요. 꼭. 남자는 자신의 우산을 그녀에게 건넸다. 그날 그때처럼. 이번엔 낡은 투명 우산이 아니라 작지만 단단한 네이비색 우산이었다. 이번엔 나도 준비했어요. 우리 둘 다 젖지 않게. 그녀는 우산을 조심스레 받았다. 그때처럼 놀라지 않았고 그저 조용히 아주 따뜻하게 웃었다. 카페 문을 열고 그녀가 먼저 밖으로 나섰다. 남자는 문 앞에 서서 그녀를 바라보았다. 비는 거의 그쳤지만 우산을 쓴 그녀의 실루엣은 마치 빗속에 잠긴 듯 아련하고 평화로웠다. 그녀가 돌아서서 말했다. 이 우산은 계속 쓸 거예요. 당신을 기억하게 하니까. 남자는 고개를 끄덕였다. 그리고 비가 오는 날 또 여기서 만나요. 언제나 같은 자리에서. 그녀는 골목 끝으로 걸어갔다. 우산 위로 떨어지는 빗방울도 이젠 거의 멈췄다. 하지만 마음은 오히려 더 선명해지고 있었다. 카페 안으로 들어오는 그는 천천히 불을 끄고 간판을 내려놓았다. 별빛 우산. 비 오는 날에만 엽니다. 그날 밤 도시 한복판 작은 골목에서 한 사람의 기억이 조용히 다시 시작되고 있었다. 달빛 정류장에서 만난 너. 제1장. 매일 밤 같은 자리. 늦은 밤이면 늘 그곳에 앉아 있었다. 시계는 자정을 조금 넘겼고 정류장 앞 가로수에는 가을바람에 바스락거리는 낙엽 소리만이 조용히 흘렀다. 그는 늘 같은 자리에 앉아 있었다. 정류장 벤치의 오른쪽 끝. 왼손에는 따뜻한 종이컵 커피와 오른손엔 낡은 책 한 권. 사람들은 이상하게 여겼다. 이곳엔 자정 이후에 버스가 오지 않는데 왜 정류장에 있는 걸까? 하지만 그는 한 번도 설명하지 않았다. 아무도 모른다. 그 자리가 그녀를 처음 만났던 자리라는 걸. 그날도 마찬가지였다. 바람은 살짝 쌀쌀했고 별은 흐릿했다. 하지만 달빛만은 유독 환하게 그를 비췄다. 그는 책을 펼쳤다. 제목은 달빛 아래 기다리는 법. 책 속의 글귀는 익숙했다. 어떤 기다림은 도착보다 더 아름답다. 그 순간이었다. 바람이 잠시 멈췄고 그의 옆에 누군가가 살며시 앉았다. 소리도 없이 다가온 존재. 하지만 낯설지 않았다. 오늘도 기다리시는 거예요? 그녀의 목소리는 조용했지만 오래된 멜로디처럼 가슴에 남았다. 그는 책장을 덮으며 웃었다. 오늘도 어김없이. 그녀는 벤치에 손을 올려 따뜻한 잔여를 느꼈다.
추울 텐데요. 그는 고개를 끄덕이며 종이컵을 건넸다. 따뜻한 커피예요. 오늘은 2잔 준비했어요. 그들은 말없이 커피를 마셨다. 달빛은 두 사람의 그림자를 조용히 감쌌고 정류장은 마치 시간에서 떨어진 작은 섬 같았다. 도시는 여전히 바빴고 세상은 소란했지만 그곳만큼은 고요하고 따뜻했다. 그녀가 물었다. 정말 버스를 기다리시는 거예요? 그는 대답 대신 하늘을 가리켰다. 가끔은 하늘도 정류장처럼 보이잖아요. 그녀는 미소 지었다. 아무 말도 하지 않았지만 그 말이 이해됐다. 누군가를 기다릴 수 있는 건 어쩌면 그 자체가 위로였을지도 모른다. 그날 밤 그들은 아무것도 묻지 않았고 그 어떤 확신도 주지 않았다. 하지만 마음은 아주 조금 따뜻해졌다. 그리고 그것으로 충분했다. 제2장 조용한 고백. 다음날 밤도 어김없이 그는 그 자리에 있었다. 여전히 커피 2잔을 준비했고 책은 여전히 손에 들려 있었다. 그녀가 올지 확신할 수는 없지만 하지만 기다림이라는 단어는 늘 믿음을 품고 있었다. 정확히 어제와 같은 시간 그녀가 조용히 다가와 어제 앉았던 자리에 그대로 앉았다. 오늘도 책 읽고 있었어요? 그는 고개를 끄덕이며 책장을 넘겼다. 같은 책인데 다시 읽고 싶어서요. 그녀는 말에 웃었다. 그 책 제목이 참 예뻐요. 달빛 아래 기다리는 법. 저도 한번 읽어보고 싶네요. 그는 책을 그녀에게 살며시 건넸다. 이제 이건 당신 거예요. 정말요? 이거 소중한 책 아닌가요? 소중하니까요. 그래서 당신에게 주는 거예요. 그녀는 책을 조심스럽게 품에 안았다. 말없이 오래도록. 그 밤은 유난히 조용했다. 두 사람은 커피를 마시며 하늘을 바라봤다. 달은 어제보다 조금 더 둥글고 밝았다. 그녀가 조용히 물었다. 왜 정류장에서 기다리시는 거예요? 그는 한참을 고민하다가 대답했다. 누군가를 잊지 않기 위해서요. 그리고 누군가를 잊지 않게 하기 위해서요. 그녀는 잠시 고개를 숙였다. 그 말은 꼭 자신에게 하는 말 같았기 때문이다. 자신도 누군가를 기다리고 있었으니까. 혹시 누군가를 잊지 않기 위해 밤마다 잠을 뒤척이고 있었으니까. 정류장 뒤편에서 바람이 불었다. 낙엽 몇 장이 그녀의 무릎 위로 내려앉았다. 그는 천천히 일어나 그녀의 어깨 위 낙엽을 털어주었다. 작은 손길, 작은 눈 맞춤. 그녀가 말했다. 이 정류장 따뜻하네요, 이상하게. 그는 웃으며 말했다. 누군가를 기다리는 마음이 머무는 곳이니까요. 언제나 조금은 따뜻하죠. 그날 밤도 버스는 오지 않았다. 그들은 함께 버스를 기다리지 않으면서 그 어떤 도착보다 더 깊은 위로를 나누었다. 제3장 잃어버린 이야기들. 며칠째 이어지는 달빛 아래의 만남. 그녀는 이제 매일 밤 정류장으로 걸어오는 길이 익숙해졌다. 그 길은 조용했고 나뭇잎은 발끝에서 부드럽게 바삭거렸다. 그날은 유난히 바람이 차가웠다. 그는 여전히 같은 자리에 앉아 있었고 종이컵엔 김이 피어올랐다. 그녀는 벤치에 앉자마자 손을 호호 불며 말했다. 오늘은 정말 겨울 같네요. 그는 코트 속에서 작은 담요 하나를 꺼내 그녀에게 건넸다. 이건 준비해둔 거예요. 추울까봐. 그녀는 말없이 담요를 덮었다. 그 따뜻함이 마음까지 스며드는 듯했다. 한동안 말이 없었다. 그저 서로의 온기를 느끼며 시간을 천천히 마셨다. 그리고 그녀가 먼저 말을 꺼냈다. 사실 저도 누군가를 기다리고 있었어요. 그 사람은 이제 오지 않을지도 모르지만. 그는 고개를 끄덕였다. 기다리는 건 결국 자신과의 대화 같죠. 기다리는 동안 자신이 얼마나 사랑했는지, 얼마나 놓치고 싶지 않았는지를 알게 되거든요. 그녀의 눈동자가 흔들렸다. 아무 말 없이 손을 들고 있던 책의 표지를 쓸었다.
그가 준 달빛 아래 기다리는 법. 그 속에는 어쩌면 자신의 이야기도 숨어 있었을지도 모른다. 그는 조용히 말을 이어갔다. 전 누군가를 지키지 못했어요. 그래서 매일 이 자리에서 그때 하지 못한 말을 대신해요. 혼잣말처럼요. 그리고 달에게도요. 그녀는 조심스럽게 그의 손등 위로 손을 올렸다. 그 사람 들었을 거예요. 그리고 분명 알고 있었을 거예요. 당신이 얼마나 간절했는지. 그의 눈가가 아주 조금 붉어졌다. 하지만 그는 웃었다. 그녀도 웃었다. 그날 밤 정류장에는 유난히 별이 많았다. 그리고 그 별들 사이로 아주 오래된 마음 하나가 조용히 떠오르고 있었다. 제4장 따뜻한 이유. 그날 밤 그녀는 조금 일찍 도착했다. 아직 정류장은 고요했고 벤치엔 낙엽만이 앉아 있었다. 그녀는 조심스레 자리를 정리하고 앉았다. 손에 들고 온 건 작은 캔들 하나였다. 하얀 유리병 속 은은하게 퍼지는 바닐라 향이 정류장 전체를 감쌌다. 그가 도착했을 땐 그녀가 먼저 인사를 건넸다. 오늘은 제가 먼저 기다리고 있었네요. 오늘은 제가 늦은 거네요. 괜찮아요. 기다리는 건 이제 익숙하니까요. 그들은 조용히 앉아 캔들의 불빛을 바라보았다. 달빛과 섞인 노란 불빛이 마치 오래된 꿈처럼 아득했다. 전 요즘 이 시간이 기다려져요. 그녀가 말했다. 낮에는 마음이 시끄러워요. 모든 게 복잡하고 감정이 엉켜서 숨이 막히는데 여기 오면 그냥 괜찮아져요. 그는 고개를 끄덕이며 대답했다. 나도요. 여기선 조용히 괜찮아질 수 있어요. 말을 안 해도 누군가 옆에 있다는 것만으로 좋아요. 그녀는 갑자기 웃음을 지어내었다. 이젠 이상하게 버스가 오지 않았으면 좋겠어요. 그는 장난스럽게 물었다. 왜요? 우리 너무 오래 정류장에 머무는 거 아니에요? 괜찮아요. 버스보다 더 좋은 걸 만났으니까요. 그 말에 그는 아무 말도 하지 않았다. 그저 그녀를 바라보며 조용히 미소 지었다. 그 미소 속에는 수많은 말들이 담겨 있었지만 그저 따뜻하게 전해지는 온기가 전부였다. 그날 밤 정류장엔 달빛과 촛불 그리고 마음이 머물렀다. 제5장 어김없이 같은 자리에서. 겨울이 깊어졌다. 바람은 매서워졌고 정류장의 벤치는 이제 차가운 쇳소리처럼 느껴졌다. 하지만 그녀는 여전히 그곳에 있었다. 두 손엔 늘 그랬듯 따뜻한 커피 2잔. 그가 오지 않았다. 어느 날 갑자기. 처음엔 늦는 거라 생각했다. 그 다음엔 피곤한 날이겠지 하고 넘겼다. 하지만 밤이 며칠을 넘기고 달은 서서히 기울어가도 그는 오지 않았다. 그녀는 여전히 정류장에 앉아 있었다. 그가 앉았던 벤치의 오른쪽 끝자리를 바라보며 자신도 모르게 중얼거렸다. 오늘은 제가 기다릴게요. 그의 말이 떠올랐다. 기다리는 건 자신과의 대화 같아요. 그리고 그녀도 알게 됐다. 이 자리가 자신에게 어떤 의미였는지. 누군가를 기다리는 마음은 결국 자신을 따뜻하게 안아주는 일이기도 하다는 걸. 며칠 후 정류장 벤치에 작은 메모가 놓여 있었다. 익숙한 글씨체. 달빛이 다시 차오를 때쯤 같은 자리에서 봬요. 그녀는 웃었다. 그리고 조용히 고개를 끄덕였다. 겨울은 조금 더 길어졌겠지만 달은 다시 찰 것이고 그는 어김없이 돌아올 것이다. 그녀는 마지막 남은 커피 한 잔을 들었다. 하늘로 달에게 조용히 건배를 하듯 기다릴게요. 어김없이 같은 자리에서. 별빛 우산 아래서. 비가 오는 날에만 열리는 카페. 비는 하루 종일 조용히 내렸다. 도시의 소음도, 사람들의 발걸음도 오늘만큼은 비의 리듬에 맞춰서 천천히 움직였다. 그리고 그날 아주 오랜만에 그 카페에 다시 들어갔다. 낡은 골목 끝
작은 나무 간판. 카페의 이름은 별빛 우산. 하지만 평소엔 아무리 찾아봐도 문을 찾을 수 없었다. 그곳은 오직 비가 오는 날에만 문을 여는 특별한 공간이었으니까. 문을 열고 들어선 사람은 투명한 우산을 든 여자였다. 그녀는 조용히 우산을 접어 구석에 놓고 카운터 앞에 앉았다. 카페 안은 포근한 조명, 따뜻한 나무 향, 그리고 잔잔히 흐르는 재즈 선율을 가득했다. 어서 오세요. 목소리는 부드러웠고 낮게 깔려 있었다. 카운터 뒤에는 한 남자가 있었다. 긴 앞치마, 하얀 머그잔, 그리고 고요한 눈빛. 비가 오니까 오셨군요. 그녀는 고개를 살짝 숙였다. 이곳이 정말 있었네요. 어릴 때 들었던 이야기인 줄만 알았는데. 남자는 커피를 내리기 시작했다. 드리퍼에서 떨어지는 소리가 빗소리와 겹쳐졌다. 이곳은 기억을 마시는 카페예요. 기억을 마신다고요? 그는 고개를 끄덕이며 머그잔을 건넸다. 이 커피엔 당신이 간직하고 싶은 혹은 잊고 싶은 기억이 담겨 있어요. 향을 맡으면 떠오르실 거예요. 마시면 조금은 가벼워지실 수도 있어요. 그녀는 조심스럽게 향을 맡았다. 순간 오래전의 장면이 떠올랐다. 초등학교 운동장. 비가 오던 날 잃어버린 우산을 대신 씌워주던 소년. 그리고 그날 이후로 다시 만난 적 없었던 소년의 눈빛. 이건 너무 오래된 기억인데요. 그는 웃으며 말했다. 별빛 우산은 그런 곳이에요. 기억의 조각을 조용히 꺼내는 곳. 그녀는 커피를 한 모금 마셨다. 쓰지 않았다. 눈물이 고이려는 걸 살짝 고개를 돌려 숨겼다. 카페 안은 빗소리만 가득했다. 그리고 아주 오래된 기억 하나가 다시 살아나고 있었다. 2장. 향이 말을 걸다. 잔잔한 음악이 흐르고 따뜻한 커피 향이 천천히 그녀의 기억 속에 헤집었다. 그녀는 창가 쪽 자리에 앉아 비 내리는 골목을 바라봤다. 마치 창밖의 풍경처럼, 카페의 일부인 것처럼 조용한 정적이었다. 여기 앉은 손님들은 대부분 남자가 천천히 말을 이었다. 무언가를 떠올리거나 혹은 놓고 가요. 그녀는 커피잔을 살짝 돌리며 물었다. 저는 무언가를 잃어버린 건가요? 아니면 잊으려 했던 걸까요? 남자는 대답하지 않았다. 대신 작은 상자 하나를 꺼내 그녀 앞에 놓았다. 나무로 만든 작은 뚜껑. 그녀가 뚜껑을 열자 안에는 연필로 그린 듯한 손그림이 한 장 들어있었다. 비오는 운동장. 투명 우산을 들고선 소년이 그 아래 서 있는 어린 소녀. 이건 어떻게... 그녀의 눈동자가 흔들렸다. 그 기억은 커피가 말해준 거예요. 남자가 조용히 말했다. 당신이 이곳에 들어선 순간 당신의 남겨진 마음이 향기로 전해졌죠. 그녀는 조용히 숨을 들이켰다. 그리고 아주 작은 목소리로 말했다. 그날 이후 그 소년을 다시 못 봤어요. 우산 하나에 담긴 마음이었는데 그땐 너무 어려서 고맙다고도 말 못했어요. 남자는 고개를 끄덕였다. 이곳이 말이죠. 그 마음을 되짚어 다시 전할 수 있도록 만들어진 곳이에요. 그녀는 창밖을 바라봤다. 비는 여전히 조용했고 빛나는 가로등 아래엔 누군가의 우산이 스쳐 지나갔다. 그녀는 마음속으로 중얼거렸다. 혹시 그도 오늘 이 카페를 찾고 있지 않을까? 남자는 마치 그 생각을 읽은 듯 조용히 웃으며 다시 커피를 내리기 시작했다. 이제 2번째 잔이에요. 이번엔 조금 더 깊은 기억을 담을 거예요. 그녀는 2번째 머그잔을 양손으로 감쌌다. 잔의 온기가 손끝을 타고 심장까지 조용히 전해졌다. 이번 커피는 첫 잔보다 진한 향을 가지고 있었다.
은은한 초콜릿 향과 묵직한 깊이, 마치 마음속 가장 깊은 방을 열고 들어가는 느낌이었다. 기억은 향으로 남아요. 남자가 잔을 닦으며 말했다. 그 사람의 말투, 웃음소리, 심지어는 그날의 공기까지 한 모금 안에 다 녹아들기도 하죠. 그녀는 잔을 조심스레 입에 댔다. 그리고 눈을 감았다. 그 순간 눈앞에 펼쳐진 건 초등학교 마지막 날, 운동장 끝에서 기다리고 있던 소년, 손엔 익숙한 투명 우산. 이거 너 가져. 소년은 우산을 그에게 내밀며 말했다. 나는 괜찮아. 달리기 빠르니까. 그녀는 놀란 눈으로 우산을 받았다. 그때는 몰랐다. 그 한마디에 담긴 마음이 어린 소년이 용기를 다해 꺼낸 마지막 인사였다는 걸. 그리고 비오는 골목을 달려가던 소년의 뒷모습. 그게 그녀가 본 마지막 장면이었다. 눈을 뜨자 카페 안은 여전히 조용했다. 하지만 그녀의 눈가엔 조용히 눈물이 고이고 있었다. 그 사람의 이름도 잊어버렸어요. 그녀가 말했다. 그런데 왜 이렇게 선명하게 기억이 나는 걸까요? 남자는 조용히 커피포트를 내려놓으며 말했다. 마음은 잊지 않았거든요. 이름은 잊어도 감정은 기억돼요. 그 사람을 좋아했다는 마음, 고마웠다는 감정, 그게 향이 되는 거예요. 그녀는 잔을 내려놓고 창밖을 바라봤다. 여전히 비는 내리고 있었다. 그 순간 누군가 카페 문 앞에 멈춰섰다. 투명한 우산을 든 남자, 그리고 그녀와 같은 눈빛. 그녀는 숨이 멎을 것 같았다. 카페 문 앞, 투명한 우산 아래 서 있는 남자의 모습은 마치 기억 속 장면이 그대로 걸어온 듯했다. 그도 한참 동안 움직이지 않았다. 유리문 너머로 서로를 바라보며 그들은 아무 말도 하지 않았다. 남자가 천천히 문을 열고 들어왔다. 젖은 우산을 조심스레 털고 조용히 그녀 앞에 섰다. 이곳 진짜 있었네요. 그의 목소리는 낮았고 따뜻했다. 기억 속 그 소년의 눈빛, 조금은 깊어졌지만 그대로였다. 그녀는 입술을 때려다 조용히 고개를 끄덕였다. 정말 오셨네요. 남자는 웃으며 말했다. 비가 오면 이곳이 떠올랐어요. 그날 우산을 건네고 나서 언제 한 번쯤은 다시 만나고 싶었죠. 그냥 잘 지내는지만이라도 알고 싶어서요. 그녀는 테이블 위에 올려둔 그림을 그에게 내밀었다. 그림 속의 운동장, 우산을 든 소년, 그리고 어린 그녀. 이거 카페에서 받았어요. 이게 우리가 처음이자 마지막으로 나눈 장면이었죠. 그는 조용히 그림을 들여다봤다. 그리고 말했다. 그때 비가 그치고 나서야 후회했어요. 왜 이름을 묻지 않았을까? 왜 연락처 하나라도 남기지 않았을까? 나도요. 고맙다고, 좋아했다고 말 못한 게 너무 오래 가더라고요. 카페 안은 다시 빗소리만 남았다. 그리고 따뜻한 감정이 그 둘 사이의 침묵을 포근하게 덮어주었다. 그래도 다행이에요. 그녀가 속삭이듯 말했다. 이 비가 다시 데려다 줬어요. 당신을 여기에. 그는 고개를 끄덕였다. 다음 비 오는 날에도 여기 있을게요. 그때도 이 자리에서 당신을 기다릴게요. 비는 조금씩 잦아들었다. 카페 안에는 방금 내린 커피의 고소한 향과 조용히 흐르는 재즈의 마지막 음들이 남아있었다. 그들은 나란히 창가에 앉아 말없이 오래도록 밖을 바라보았다. 세상은 여전히 젖어 있었고 하늘은 아직 완전히 개지 않았다. 그녀가 먼저 입을 열었다. 다음 비는 언제쯤 올까요? 그는 잔을 들며 미소 지었다. 기다리다 보면 어느 날 문득 내리겠죠. 그녀는 고개를 끄덕이며 말했다. 그날도 여기 와주세요.
저도 올게요. 꼭. 남자는 자신의 우산을 그녀에게 건넸다. 그날 그때처럼. 이번엔 낡은 투명 우산이 아니라 작지만 단단한 네이비색 우산이었다. 이번엔 나도 준비했어요. 우리 둘 다 젖지 않게. 그녀는 우산을 조심스레 받았다. 그때처럼 놀라지 않았고 그저 조용히 아주 따뜻하게 웃었다. 카페 문을 열고 그녀가 먼저 밖으로 나섰다. 남자는 문 앞에 서서 그녀를 바라보았다. 비는 거의 그쳤지만 우산을 쓴 그녀의 실루엣은 마치 빗속에 잠긴 듯 아련하고 평화로웠다. 그녀가 돌아서서 말했다. 이 우산은 계속 쓸 거예요. 당신을 기억하게 하니까. 남자는 고개를 끄덕였다. 그리고 비가 오는 날 또 여기서 만나요. 언제나 같은 자리에서. 그녀는 골목 끝으로 걸어갔다. 우산 위로 떨어지는 빗방울도 이젠 거의 멈췄다. 하지만 마음은 오히려 더 선명해지고 있었다. 카페 안으로 들어오는 그는 천천히 불을 끄고 간판을 내려놓았다. 별빛 우산. 비 오는 날에만 엽니다. 그날 밤 도시 한복판 작은 골목에서 한 사람의 기억이 조용히 다시 시작되고 있었다. 달빛 정류장에서 만난 너. 제1장. 매일 밤 같은 자리. 늦은 밤이면 늘 그곳에 앉아 있었다. 시계는 자정을 조금 넘겼고 정류장 앞 가로수에는 가을바람에 바스락거리는 낙엽 소리만이 조용히 흘렀다. 그는 늘 같은 자리에 앉아 있었다. 정류장 벤치의 오른쪽 끝. 왼손에는 따뜻한 종이컵 커피와 오른손엔 낡은 책 한 권. 사람들은 이상하게 여겼다. 이곳엔 자정 이후에 버스가 오지 않는데 왜 정류장에 있는 걸까? 하지만 그는 한 번도 설명하지 않았다. 아무도 모른다. 그 자리가 그녀를 처음 만났던 자리라는 걸. 그날도 마찬가지였다. 바람은 살짝 쌀쌀했고 별은 흐릿했다. 하지만 달빛만은 유독 환하게 그를 비췄다. 그는 책을 펼쳤다. 제목은 달빛 아래 기다리는 법. 책 속의 글귀는 익숙했다. 어떤 기다림은 도착보다 더 아름답다. 그 순간이었다. 바람이 잠시 멈췄고 그의 옆에 누군가가 살며시 앉았다. 소리도 없이 다가온 존재. 하지만 낯설지 않았다. 오늘도 기다리시는 거예요? 그녀의 목소리는 조용했지만 오래된 멜로디처럼 가슴에 남았다. 그는 책장을 덮으며 웃었다. 오늘도 어김없이. 그녀는 벤치에 손을 올려 따뜻한 잔여를 느꼈다. 추울 텐데요. 그는 고개를 끄덕이며 종이컵을 건넸다. 따뜻한 커피예요. 오늘은 2잔 준비했어요. 그들은 말없이 커피를 마셨다. 달빛은 두 사람의 그림자를 조용히 감쌌고 정류장은 마치 시간에서 떨어진 작은 섬 같았다. 도시는 여전히 바빴고 세상은 소란했지만 그곳만큼은 고요하고 따뜻했다. 그녀가 물었다. 정말 버스를 기다리시는 거예요? 그는 대답 대신 하늘을 가리켰다. 가끔은 하늘도 정류장처럼 보이잖아요. 그녀는 미소 지었다. 아무 말도 하지 않았지만 그 말이 이해됐다. 누군가를 기다릴 수 있는 건 어쩌면 그 자체가 위로였을지도 모른다. 그날 밤 그들은 아무것도 묻지 않았고 그 어떤 확신도 주지 않았다. 하지만 마음은 아주 조금 따뜻해졌다. 그리고 그것으로 충분했다. 제2장. 조용한 고백. 다음 날 밤도 어김없이 그는 그 자리에 있었다. 여전히 커피 2잔을 준비했고 책은 여전히 손에 들려 있었다. 그녀가 올지 확신할 수는 없지만 하지만 기다림이라는 단어는 늘 믿음을 품고 있었다. 정확히 어제와 같은 시간 그녀가 조용히 다가와 어제 앉았던 자리에 그대로 앉았다. 오늘도 책 읽고 있었어요? 그는 고개를 끄덕이며 책장을 넘겼다.
같은 책인데 다시 읽고 싶어서요. 그녀는 말에 웃었다. 그 책 제목이 참 예뻐요. 달빛 아래 기다리는 법. 저도 한번 읽어보고 싶네요. 그는 책을 그녀에게 살며시 건넸다. 이제 이건 당신 거예요. 정말요? 이거 소중한 책 아닌가요? 소중하니까요. 그래서 당신에게 주는 거예요. 그녀는 책을 조심스럽게 품에 안았다. 말없이 오래도록. 그 밤은 유난히 조용했다. 두 사람은 커피를 마시며 하늘을 바라봤다. 달은 어제보다 조금 더 둥글고 밝았다. 그녀가 조용히 물었다. 왜 정류장에서 기다리시는 거예요? 그는 한참을 고민하다가 대답했다. 누군가를 잊지 않기 위해서요. 그리고 누군가를 잊지 않게 하기 위해서요. 그녀는 잠시 고개를 숙였다. 그 말은 꼭 자신에게 하는 말 같았기 때문이다. 자신도 누군가를 기다리고 있었으니까. 혹시 누군가를 잊지 않기 위해 밤마다 잠을 뒤척이고 있었으니까. 정류장 뒤편에서 바람이 불었다. 낙엽 몇 장이 그녀의 무릎 위로 내려앉았다. 그는 천천히 일어나 그녀의 어깨 위 낙엽을 털어주었다. 작은 손길, 작은 눈 맞춤. 그녀가 말했다. 이 정류장 따뜻하네요, 이상하게. 그는 웃으며 말했다. 누군가를 기다리는 마음이 머무는 곳이니까요. 언제나 조금은 따뜻하죠. 그날 밤도 버스는 오지 않았다. 그들은 함께 버스를 기다리지 않으면서 그 어떤 도착보다 더 깊은 위로를 나누었다. 제3장 잃어버린 이야기들. 며칠째 이어지는 달빛 아래의 만남. 그녀는 이제 매일 밤 정류장으로 걸어오는 길이 익숙해졌다. 그 길은 조용했고 나뭇잎은 발끝에서 부드럽게 바삭거렸다. 그날은 유난히 바람이 차가웠다. 그는 여전히 같은 자리에 앉아 있었고 종이컵엔 김이 피어올랐다. 그녀는 벤치에 앉자마자 손을 호호 불며 말했다. 오늘은 정말 겨울 같네요. 그는 코트 속에서 작은 담요 하나를 꺼내 그녀에게 건넸다. 이건 준비해둔 거예요. 추울까봐. 그녀는 말없이 담요를 덮었다. 그 따뜻함이 마음까지 스며드는 듯했다. 한동안 말이 없었다. 그저 서로의 온기를 느끼며 시간을 천천히 마셨다. 그리고 그녀가 먼저 말을 꺼냈다. 사실 저도 누군가를 기다리고 있었어요. 그 사람은 이제 오지 않을지도 모르지만. 그는 고개를 끄덕였다. 기다리는 건 결국 자신과의 대화 같죠. 기다리는 동안 자신이 얼마나 사랑했는지, 얼마나 놓치고 싶지 않았는지를 알게 되거든요. 그녀의 눈동자가 흔들렸다. 아무 말 없이 손을 들고 있던 책의 표지를 쓸었다. 그가 준 달빛 아래 기다리는 법. 그 속에는 어쩌면 자신의 이야기도 숨어 있었을지도 모른다. 그는 조용히 말을 이어갔다. 전 누군가를 지키지 못했어요. 그래서 매일 이 자리에서 그때 하지 못한 말을 대신해요. 혼잣말처럼요. 그리고 달에게도요. 그녀는 조심스럽게 그의 손등 위로 손을 올렸다. 그 사람 들었을 거예요. 그리고 분명 알고 있었을 거예요. 당신이 얼마나 간절했는지. 그의 눈가가 아주 조금 붉어졌다. 하지만 그는 웃었다. 그녀도 웃었다. 그날 밤 정류장에는 유난히 별이 많았다. 그리고 그 별들 사이로 아주 오래된 마음 하나가 조용히 떠오르고 있었다. 제4장 따뜻한 이유. 그날 밤 그녀는 조금 일찍 도착했다. 아직 정류장은 고요했고 벤치엔 낙엽만이 앉아 있었다. 그녀는 조심스레 자리를 정리하고 앉았다. 손에 들고 온 건 작은 캔들 하나였다. 하얀 유리병 속 은은하게 퍼지는 바닐라 향이 정류장 전체를 감쌌다. 그가 도착했을 땐 그녀가 먼저 인사를 건넸다. 오늘은 제가 먼저 기다리고 있었네요. 오늘은 제가 늦은 거네요. 괜찮아요. 기다리는 건 이제 익숙하니까요. 그들은 조용히 앉아 캔들의 불빛을 바라보았다. 달빛과 섞인 노란 불빛이
마치 오래된 꿈처럼 아득했다. 전 요즘 이 시간이 기다려져요. 그녀가 말했다. 낮에는 마음이 시끄러워요. 모든 게 복잡하고 감정이 엉켜서 숨이 막히는데 여기 오면 그냥 괜찮아져요. 그는 고개를 끄덕이며 대답했다. 나도요. 여기선 조용히 괜찮아질 수 있어요. 말을 안 해도 누군가 옆에 있다는 것만으로 좋아요. 그녀는 갑자기 웃음을 지어내었다. 이젠 이상하게 버스가 오지 않았으면 좋겠어요. 그는 장난스럽게 물었다. 왜요? 우리 너무 오래 정류장에 머무는 거 아니에요? 괜찮아요. 버스보다 더 좋은 걸 만났으니까요. 그 말에 그는 아무 말도 하지 않았다. 그저 그녀를 바라보며 조용히 미소 지었다. 그 미소 속에는 수많은 말들이 담겨 있었지만 그저 따뜻하게 전해지는 온기가 전부였다. 그날 밤 정류장엔 달빛과 촛불 그리고 마음이 머물렀다. 제5장 어김없이 같은 자리에서 겨울이 깊어졌다. 바람은 매서워졌고 정류장의 벤치는 이제 차가운 쇳소리처럼 느껴졌다. 하지만 그녀는 여전히 그곳에 있었다. 두 손엔 늘 그랬듯 따뜻한 커피 2잔. 그가 오지 않았다. 어느 날 갑자기. 처음엔 늦는 거라 생각했다. 그 다음엔 피곤한 날이겠지 하고 넘겼다. 하지만 밤이 며칠을 넘기고 달은 서서히 기울어가도 그는 오지 않았다. 그녀는 여전히 정류장에 앉아 있었다. 그가 앉았던 벤치의 오른쪽 끝자리를 바라보며 자신도 모르게 중얼거렸다. 오늘은 제가 기다릴게요. 그의 말이 떠올랐다. 기다리는 건 자신과의 대화 같아요. 그리고 그녀도 알게 됐다. 이 자리가 자신에게 어떤 의미였는지, 누군가를 기다리는 마음은 결국 자신을 따뜻하게 안아주는 일이기도 하다는 걸. 며칠 후 정류장 벤치에 작은 메모가 놓여 있었다. 익숙한 글씨체. 달빛이 다시 차오를 때쯤 같은 자리에서 봬요. 그녀는 웃었다. 그리고 조용히 고개를 끄덕였다. 겨울은 조금 더 길어졌겠지만 달은 다시 찰 것이고 그는 어김없이 돌아올 것이다. 그녀는 마지막 남은 커피 한 잔을 들었다. 하늘로 달에게 조용히 건배를 하듯 기다릴게요. 어김없이 같은 자리에서. 별빛 우산 아래서 비가 오는 날에만 열리는 카페. 비는 하루 종일 조용히 내렸다. 도시의 소음도, 사람들의 발걸음도 오늘만큼은 비의 리듬에 맞춰서 천천히 움직였다. 그리고 그날 아주 오랜만에 그 카페에 다시 들어갔다. 낡은 골목 끝, 작은 나무 간판. 카페의 이름은 별빛 우산. 하지만 평소엔 아무리 찾아봐도 문을 찾을 수 없었다. 그곳은 오직 비가 오는 날에만 문을 여는 특별한 공간이었으니까. 문을 열고 들어선 사람은 투명한 우산을 든 여자였다. 그녀는 조용히 우산을 접어 구석에 놓고 카운터 앞에 앉았다. 카페 안은 포근한 조명, 따뜻한 나무 향, 그리고 잔잔히 흐르는 재즈 선율을 가득했다. 어서 오세요. 목소리는 부드러웠고 낮게 깔려 있었다. 카운터 뒤에는 한 남자가 있었다. 긴 앞치마, 하얀 머그잔, 그리고 고요한 눈빛. 비가 오니까 오셨군요. 그녀는 고개를 살짝 숙였다. 이곳이 정말 있었네요. 어릴 때 들었던 이야기인 줄만 알았는데 남자는 커피를 내리기 시작했다. 드리퍼에서 떨어지는 소리가 빗소리와 겹쳐졌다. 이곳은 기억을 마시는 카페예요. 기억을 마신다고요? 그는 고개를 끄덕이며 머그잔을 건넸다. 이 커피엔 당신이 간직하고 싶은 혹은 잊고 싶은 기억이 담겨 있어요. 향을 맡으면 떠오르실 거예요. 마시면 조금은 가벼워지실 수도 있어요. 그녀는 조심스럽게 향을 맡았다. 순간
오래전의 장면이 떠올랐다. 초등학교 운동장. 비가 오던 날 잃어버린 우산을 대신 씌워주던 소년. 그리고 그날 이후로 다시 만난 적 없었던 소년의 눈빛. 이건 너무 오래된 기억인데요. 그는 웃으며 말했다. 별빛 우산은 그런 곳이에요. 기억의 조각을 조용히 꺼내는 곳. 그녀는 커피를 한 모금 마셨다. 쓰지 않았다. 눈물이 고이려는 걸 살짝 고개를 돌려 숨겼다. 카페 안은 빗소리만 가득했다. 그리고 아주 오래된 기억 하나가 다시 살아나고 있었다. 2장. 향이 말을 걸다. 잔잔한 음악이 흐르고 따뜻한 커피 향이 천천히 그녀의 기억 속에 헤집었다. 그녀는 창가 쪽 자리에 앉아 비 내리는 골목을 바라봤다. 마치 창밖의 풍경처럼, 카페의 일부인 것처럼 조용한 정적이었다. 여기 앉은 손님들은 대부분 남자가 천천히 말을 이었다. 무언가를 떠올리거나 혹은 놓고 가요. 그녀는 커피잔을 살짝 돌리며 물었다. 저는 무언가를 잃어버린 건가요? 아니면 잊으려 했던 걸까요? 남자는 대답하지 않았다. 대신 작은 상자 하나를 꺼내 그녀 앞에 놓았다. 나무로 만든 작은 뚜껑. 그녀가 뚜껑을 열자 안에는 연필로 그린 듯한 손그림이 한 장 들어있었다. 비오는 운동장. 투명 우산을 들고선 소년이 그 아래 서 있는 어린 소녀. 이건 어떻게... 그녀의 눈동자가 흔들렸다. 그 기억은 커피가 말해준 거예요. 남자가 조용히 말했다. 당신이 이곳에 들어선 순간 당신의 남겨진 마음이 향기로 전해졌죠. 그녀는 조용히 숨을 들이켰다. 그리고 아주 작은 목소리로 말했다. 그날 이후 그 소년을 다시 못 봤어요. 우산 하나에 담긴 마음이었는데 그땐 너무 어려서 고맙다고도 말 못했어요. 남자는 고개를 끄덕였다. 이곳이 말이죠. 그 마음을 되짚어 다시 전할 수 있도록 만들어진 곳이에요. 그녀는 창밖을 바라봤다. 비는 여전히 조용했고 빛나는 가로등 아래엔 누군가의 우산이 스쳐 지나갔다. 그녀는 마음속으로 중얼거렸다. 혹시 그도 오늘 이 카페를 찾고 있지 않을까? 남자는 마치 그 생각을 읽은 듯 조용히 웃으며 다시 커피를 내리기 시작했다. 이제 2번째 잔이에요. 이번엔 조금 더 깊은 기억을 담을 거예요. 그녀는 2번째 먹을 잔을 양손으로 감쌌다. 잔의 온기가 손끝을 타고 심장까지 조용히 전해졌다. 이번 커피는 첫 잔보다 진한 향을 가지고 있었다. 은은한 초콜릿 향과 묵직한 깊이. 마치 마음속 가장 깊은 방을 열고 들어가는 느낌이었다. 기억은 향으로 남아요. 남자가 잔을 닦으며 말했다. 그 사람의 말투, 웃음소리, 심지어는 그날의 공기까지. 한 모금 안에 다 녹아들기도 하죠. 그녀는 잔을 조심스레 입에 댔다. 그리고 눈을 감았다. 그 순간 눈앞에 펼쳐진 건 초등학교 마지막 날. 운동장 끝에서 기다리고 있던 소년. 손엔 익숙한 투명 우산. 이거 너 가져. 소년은 우산을 그에게 내밀며 말했다. 나는 괜찮아. 달리기 빠르니까. 그녀는 놀란 눈으로 우산을 받았다. 그때는 몰랐다. 그 한마디에 담긴 마음이 어린 소년이 용기를 다해 꺼낸 마지막 인사였다는 걸. 그리고 비오는 골목을 달려가던 소년의 뒷모습. 그게 그녀가 본 마지막 장면이었다. 눈을 뜨자 카페 안은 여전히 조용했다. 하지만 그녀의 눈가엔 조용히 눈물이 고이고 있었다. 그 사람의 이름도 잊어버렸어요. 그녀가 말했다. 그런데 왜 이렇게 선명하게 기억이 나는 걸까요? 남자는 조용히 커피포트를 내려놓으며 말했다. 마음은 잊지 않았거든요. 이름은 잊어도
감정은 기억돼요. 그 사람을 좋아했다는 마음, 고마웠다는 감정, 그게 향이 되는 거예요. 그녀는 잔을 내려놓고 창밖을 바라봤다. 여전히 비는 내리고 있었다. 그 순간 누군가 카페 문 앞에 멈춰섰다. 투명한 우산을 든 남자, 그리고 그녀와 같은 눈빛. 그녀는 숨이 멎을 것 같았다. 카페 문 앞, 투명한 우산 아래 서 있는 남자의 모습은 마치 기억 속 장면이 그대로 걸어온 듯했다. 그도 한참 동안 움직이지 않았다. 유리문 너머로 서로를 바라보며 그들은 아무 말도 하지 않았다. 남자가 천천히 문을 열고 들어왔다. 젖은 우산을 조심스레 털고 조용히 그녀 앞에 섰다. 이곳 진짜 있었네요. 그의 목소리는 낮았고 따뜻했다. 기억 속 그 소년의 눈빛, 조금은 깊어졌지만 그대로였다. 그녀는 입술을 때려다 조용히 고개를 끄덕였다. 정말 오셨네요. 남자는 웃으며 말했다. 비가 오면 이곳이 떠올랐어요. 그날 우산을 건네고 나서 언제 한 번쯤은 다시 만나고 싶었죠. 그냥 잘 지내는지만이라도 알고 싶어서요. 그녀는 테이블 위에 올려둔 그림을 그에게 내밀었다. 그림 속의 운동장, 우산을 든 소년, 그리고 어린 그녀. 이거 카페에서 받았어요. 이게 우리가 처음이자 마지막으로 나눈 장면이었죠. 그는 조용히 그림을 들여다봤다. 그리고 말했다. 그때 비가 그치고 나서야 후회했어요. 왜 이름을 묻지 않았을까? 왜 연락처 하나라도 남기지 않았을까? 나도요. 고맙다고, 좋아했다고 말 못한 게 너무 오래 가더라고요. 카페 안은 다시 빗소리만 남았다. 그리고 따뜻한 감정이 그 둘 사이의 침묵을 포근하게 덮어주었다. 그래도 다행이에요. 그녀가 속삭이듯 말했다. 이 비가 다시 데려다 줬어요. 당신을 여기에. 그는 고개를 끄덕였다. 다음 비 오는 날에도 여기 있을게요. 그때도 이 자리에서 당신을 기다릴게요. 비는 조금씩 잦아들었다. 카페 안에는 방금 내린 커피의 고소한 향과 조용히 흐르는 재즈의 마지막 음들이 남아있었다. 그들은 나란히 창가에 앉아 말없이 오래도록 밖을 바라보았다. 세상은 여전히 젖어 있었고 하늘은 아직 완전히 개지 않았다. 그녀가 먼저 입을 열었다. 다음 비는 언제쯤 올까요? 그는 잔을 들며 미소 지었다. 기다리다 보면 어느 날 문득 내리겠죠. 그녀는 고개를 끄덕이며 말했다. 그날도 여기 와주세요. 저도 올게요. 꼭. 남자는 자신의 우산을 그녀에게 건넸다. 그날 그때처럼. 이번엔 낡은 투명 우산이 아니라 작지만 단단한 네이비색 우산이었다. 이번엔 나도 준비했어요. 우리 둘 다 젖지 않게. 그녀는 우산을 조심스레 받았다. 그때처럼 놀라지 않았고 그저 조용히 아주 따뜻하게 웃었다. 카페 문을 열고 그녀가 먼저 밖으로 나섰다. 남자는 문 앞에 서서 그녀를 바라보았다. 비는 거의 그쳤지만 우산을 쓴 그녀의 실루엣은 마치 빗속에 잠긴 듯 아련하고 평화로웠다. 그녀가 돌아서서 말했다. 이 우산은 계속 쓸 거예요. 당신을 기억하게 하니까. 남자는 고개를 끄덕였다. 그리고 비가 오는 날 또 여기서 만나요. 언제나 같은 자리에서. 그녀는 골목 끝으로 걸어갔다. 우산 위로 떨어지는 빗방울도 이젠 거의 멈췄다. 하지만 마음은 오히려 더 선명해지고 있었다. 카페 안으로 들어오는 그는 천천히 불을 끄고 간판을 내려놓았다. 별빛 우산. 비 오는 날에만 엽니다. 그날 밤 도시 한복판 작은 골목에서 한 사람의 기억이 조용히 다시 시작되고 있었다.